받아 때립니다. 우중간으로 뻗어갑니다. 탑장 넘었습니다. 송성문의 솔로 홈런. 선취점 뽑아내고 있는 키움 히어로즈. 송성문 타자가 어제 타격감을 계속 이어가고 있어요. 네, 연습 때 배팅 칠 때부터 오늘 아까 보셨잖아요. 네. 폴대를 때리는 큰 홈런을 또 연대 예. 그거를 경기 내에서 보여주고 있습니다. 이번 시즌 두 번째 홈런 송성문. 키움 히어로즈 송성문 리드오프 홈런.